এক গিরিস্তর ফোয়া দুয়া। উগ্গা বিয়া গইজ্জে, ফোয়াছা আছে, আর উগ্গা বিয়া ন গরে, বাপ মারা গিয়ে। জাগা আছে চাইরখানি। মিরাসর মাই বরাত গইল্লে দুনু আফন ভাই অইলে একজনর দুইখানি ধরে ফাইবো, মাইয়াফোয়া নাই। তাহলে এসে বিয়া গইজ্জে দে ইবার ও শুক্রবার আইয়েরে হদ্দে উডা, আঁই আইস্যি দে, তোঁয়ারার বাপ যেত্তে গিয়ে গই, জাগাগিন আঁই বরাত গরি দিতাম চাইর। জামাইরে হদ্দে, তুই মানর নে? বাপ ছাড়া অনে মুরব্বি ন নে, অনর হতা ন মানিলে হার হতা মাইন্যো? ইতাত্তু সর গইজ্জে। তুই কেন হস ফুতরা? হয় বড় ভাই মানিলে আঁইও মানি। তো যুক্তি খাডাইয়েরে তালইয়ে, ইতাত্তু যেত্তে ফোয়া আছে, বউ আছে, হস্তা বেশি, ইতে তিনখানি লক গই। তোত্তু বউ নাই, ফোয়া নাই, তুই একখানি ল গই। এ ছোড ফোয়া, মুরব্বি হঅর যেত্তে ইতাত্তু দেমাগ নাই। ঠিক আছে। বাজারত গিয়ে মাইনষে উসার গরেদ্দে, তালই কিয়ল্লা আইস্যিল দে, হয় জাগা বরাত গরি দিয়ে দে। মোলই অকলরে ডাইলি বলি তারা বাস ছাড়া যাইতো ন চায়। এতাল্লাই ফরাস তারা ন, তালইয়ে বরাত গরি দিয়ে। কেন গইজ্জে? বড় ভাই তিনখানি, আঁই বলে একখানি। হয় কিয়া? তোত্তু ফোয়া আছে, বউ আছে, হস্তা বেশি, আঁত্তু বউ নাই, ফোয়া নাই, হস্তা কম। মাইনষে হদ্দে উডা, তরে না তিনখানি লন আইস্যিল। কিয়া? ইতাত্তু বউ দরকার ফুরো অই গিয়ে, হস্তা কইম্যে। ফোয়া অইয়ে দুয়া তিন্নুয়া। বাফেও ফইসা হামাইবো, ফোয়ায়েও ফইসা হামাইবো। ইতাত্তু ফইসা ন অইলেও সারিবো। তত্তু বউ নাই, বিয়া গরা ফরিবো, খরচা বেশি মাথার উঅর। আর তুই যে হিসাবে সেদের বেদের গরি চলস, বিয়া গরি ফোয়া অনে ন বিশ্বাসও নাই। তরে না তিন্নুয়া দিয়া ফইত্তো, তিনখানি দিয়া ফইত্তো, কম আজ কম দন্য গইল্লে দুইখানি দুইখানি সমান। তরে কি ফাইল্লে নি তার? আফন ভাই, আফন ফুত। তইলে একখানি দি দিয়ন কি অইয়ে? জুলুম অইয়ে। বরাবর ফাদে এডে বেশ কম বুল্লে জুলুম। মাইয়াফোয়া মরদফোয়া যেত্তে সমান অধিকারর বিরিন ফিট অইয়ে, এহন মাইয়াফোয়ারে মরদফোয়া ছাড়া এক্কান হাম আলগ গরি হইলে জুলুম হবে। জান নাকি? মাইয়াফোয়ারে হইলে তোঁয়াত্তু পর্দাত থাআ ফরিবো। চলবে না। কেন? আঁরা অইলে পর্দাত থাইক্কুম। গরমর মাঝে উদ্দা গা কান্দা গঞ্জি উয়া কান্দত লই, ফৌরর আঙ্গার তলা নেইল্লি, বাতাস খার। জামাই। বউয়ে খাট্টার তলা নেইল্লি। উদ্দা। জামাই উসার গরেদ্দে, এডে বারে কি? হয় তুঁই কি? তুঁই কি? হয় আঁত্তু গরম লাগে, তে আঁত্তু গরম লাগে। তোঁয়ার গান ফিট মেডি দি বানাইয়ে, গরম লাগের, গোঁসি উডের, বাতাস কাফরের, আঁর গান স্টিল দি বানাইয়ে না। میرے قابل قدر والاحترام معزز علمائے کرام، حضرات سامعین عظام و دیگر برادران اسلام، আল্লাহ সুবহানাহু তাআলার কালামে হাকিমত্তুন সংক্ষিপ্ত আকারে এক আয়াতে কারিমার কিছু অংশ অনরার সামনে তেলাওয়াত গরা গিয়ে। সাথে সাথে হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক মুখতাসর সা হাদিস শরীফ অনরার সামনে পেশ গরা গিয়ে। আল্লাহ সুবহানাহু তাআলার রহম করম, তৌফিক আর মেহেরবানি অইলে আয়াতে কারিমা, হাদিসে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সামনে রাখি কিছু দ্বীনি মানি হতা, বিশেষ গরি মাহফিলর আয়োজন গরইন্যা অলর ফক্কত্তুন ইশারা দিয়া গিয়ে দে বিষয়, হিজাবুন নিসা ওয়া হুকুকুহুন্না ফিল ইসলাম। অর্থাৎ মাইয়াফোয়া অলর কিছু পর্দার সম্বন্ধে আলোচনা গরিবার এবং ইসলামে মাইয়াফোয়া অলরে কি অধিকার দিয়ে আংশিকভাবে আলোচনা গরিবার। ইনশাআল্লাহ তাআলা নির্দিষ্ট টাইমর ভিতর আংশিকভাবে আলোচনা গরি অনরাত্তুন বিদায় লই যাইবার আশা। দোয়া গরো, আল্লাহ সুবহানাহু ওয়া তাআলা আঁরা বেক্কুনরে ইন বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। মনে মনে অনরা চিন্তা গরদ্দে অইত ফারে, আলোচনা গরিবো দে মাইয়াফুয়া অক্কলর সম্পর্ক, পর্দার হতা। আঁরা আমল গরিবাল্লা কি দোয়া গইজ্জুম? মরদফুয়ার লই তো হনো আমলর সম্পর্ক নাই। পর্দা তো মাইয়াফুয়ার লই সম্পর্ক। নাই? পর্দার হতা মাইয়াফুয়াল্লাই। পর্দা মজিন চলন মাইয়াফুয়াল্লাই দরহারি। মাইয়াফুয়ারে পর্দার আড়ালে রাখিয়রে ফরিচালনা গরন মরদফুয়ার উঅরে ডাবল দরহারি। বেপর্দাগির দ্বারা মাইয়াফুয়া দোষী বনে। মাইয়াফুয়ার দায়িত্ব ফালন গরে দে বিয়া দিবার আগত্তু বাফ, বিয়া দনর ফরে স্বামী, অথবা বাফ ন থাইলে, বিয়াও ন দিলে বড় ভাইটাই যুন থাকে, ঘরর মুরব্বি বলতে দায়িত্বশীল। মাইয়াফুয়া মুস্তাকিলভাবে নিজে বাজে চলিবো, এন্ডিল্লা হনো নিয়ম ইসলামর নাই। আন্ডারে, আন্ডারে, আন্ডারে। এই হিসাবে গাড়ি চলে দে রাস্তাত, চালাইবার নিয়ম শিক্ষা দিয়া ফরে দে ড্রাইভাররে, গাড়ির ন। গাড়ি চালাইবো দে ড্রাইভাররে। পাইলটরে প্রশিক্ষণ দিবো দে, প্লেনরে ন। তদ্রূপ মিসাল, মাইয়াফুয়ার ইসলামিক দূরর উঅরে চালাইবার দায়িত্ব ফালন গরে দে মরদফুয়ায়। এতাল্লাই মাইয়াফুয়ার করণীয়, মাইয়াফুয়ার আমল, মাইয়াফুয়ার নিয়ম মরদফুয়াত্তুন জানা থাকা। যদি ন থাকে, যে ঘরর স্বামী অথবা বাফ শরীয়তর নিয়ম ন বুঝে, এ ঘরর মাঝে যেত নেককার মাইয়া হোক না কেন, ইসলামিক ফোকাসর মাঝে জীবন হাডন অসম্ভব হবে। সব সময় হুজুর। মিসাল, দিন ন বুঝে জোয়ান মানুষ স্বাধীনভাবে চলে, বিয়া গইজ্জে। নতুন বিবিরে হদ্দে, নাটক চলেদ্দে রাইত্যা যাইগই, তুইও যাই, আঁইও যাই। তুই ছাড়া আঁত্তু গম ন লাগে। ফেন্ট ফাড়া আঁই ফিঁদি, গোম্মা তুই ফর। জ্যাকেট ফুরান্নো আঁই ফইজ্জুম, নোয়া তুই ফর। চুল কিয়া গলাই দে। মুখ চাইয়রে মাইয়াফুয়া মরদফুয়ার ফার্থক্য গরিবার নাই, তত্তু দাড়ি আগলতি নাই, আঁত্তু আছে they in আঁই চাঁচি ফেলাই। দুনুজনে ডইল্লা। আই যাইগই। এহন দুইয়ান জিনিসে বাধা দের মাইয়াফুয়ারে। বেগানা মরদফুয়ার সামনে মাঢর মাঝে যাই বেপর্দাগির সাথে বেগানা মরদফুয়ার সামনে যাইবো কেন? এক, জ্যাকেট আর ফেন্ট মরদফুয়ার ফোশাক, মাইয়াফুয়া কেনে ফরিবো? 2 নম্বর। 3 নম্বর, এডে দেহাইবো দে নাটক। ইন চঅন বেহায়াপনি, ইয়া এক্কান। এডে বেহায়া গানা ফুনিবো they in ফুনিবো, ইয়া এক্কান। টাল গরিবো না। মাইয়াফুয়া হদ্দে আঁই ন যাই। আঁই অসুখে নোয়ারের আঁর, আল্লাহর রহমতর ভিখারি আঁই। মরদফুয়ার ফোশাক ফরে দে মাইয়াফুয়ার উঅরে আল্লাহর লানত, আল্লাহর নবীর হাদিস আছে। লানত মানি বুউদুন আনির রাহমা, রহমতত্তু দূরে সরাই দন। এতল্লা আঁই ফেন্ট ফিনতাম ন। বেপর্দাগির সাথে বেগানা মরদফুয়ার সামনে যন শরীয়তর মানা। ন যাইয়ুম আঁই। তই জামাই তো শরীয়ত ন বুঝে, ইবা দিনদার ন। ইবা কি হয়? ফুন্তা ফুন্তা হতা। দুজখত যাবি বুলি ডরদ্দে নে? ফেন ফরিলে, নাটকত গেলে, স্বামীর হতা ন মানিলেও দুজখত যায়, ওয়াজ ইন ন হুনস? মৌলবি অলে হঅদে, আঁই হইদ্দে ইয়ান ন মানিলে দুজখত যাবি। মাইয়াফোয়া হদ্দে, এহন আঁরে তো দুজখল্লা বানাই বানাইয়া। গিলেও দুজখত, ন গিলেও দুজখত। এই ঘরত স্বামী বদ্দিন অইলে এ ঘরর মাঝে দিনর দুরত চলনান মাইয়াফোয়াল্লাই মুশকিল মহাল অয়। এতাল্লাই মাইয়াফোয়ার মসলা মরতফোয়ার উঅরে জানন দরকার। মুরব্বি হজ গরে হাজি সাব, সাখাবত গরে, দান গরে সখী সাব। সব সময় জিকির ফিকিরে থাকে, তেলাবত গরে, সমাজর মাঝে মুরব্বিরে ওলি সাব কয়। ঘরত আছে দে মাইয়াফোয়া, মেট্রিকর ফরীক্ষা দিবাল্লাই কলেজর মাঝে ফন্না গরে মরতফোয়া মাইয়াফোয়ার সঙ্গে। এক রিকশাত তুলিয়রে মাইয়ারে ফরীক্ষা দিতে লই যায় মুরব্বি। হনো সমত হুজুররে লব ফাইলে, "হুজুর, এক্কা দোয়া গইজ্জন, ইবা আঁর মাইয়া ডঁর গইয়া।" লই যর হড়ে? হদে কলেজত। সঅল লাগাই দর, কইদে বাগত সাগত। কি নাম? হাজি সাব। কি সাব? অলি সাব। কি সাব? সখী সাব। সমাজর সব কুছ সাব। আল্লার দরবারত নিজর বউ ঝি আহল আয়ালর উঅরে শরীয়ত বিরোধী কাজ টিকে রাখে, তাকে শরীয়তর ভাষা বলে দইয়ুস সাব। তিন ধরনর মানুষ বেহেশতত যাইতো নয় ডাইরেক্ট, ইমান আনর সত্ত্বেও ডাইরেক্ট ন যাইবো। দখুলে আউয়ালি, দোষ গইজ্জে দে ইয়ানর সাজা ভোগ গরি আ ফরিবো। জুতা মৌজা লই গেলে ডাইরেক্ট গলি গই ফারে, বেড়াইতে গেলে ঠেং ধোয়া ন ফরে। নাস্তার ভার লই গিয়ে দে লেবার ইতে ফুট উইজ্জে, ইতে ডাইরেক্ট গলি ন ফারিবো। ইতারে হদে ফাইফত্তু আগে ধুইয়া গই। এডে যাইতে ফাইফর বয়স ছিরা। ফৌরত গিয়ে এডে লামাত গিয়ে ওই ফানি উঅরে ফুঁট। আগে বইজ্জে দিয়াত্তু আরো ফুঁট ভরিবো। ইন গইত্তে গইত্তে ইতারাত্তু নাস্তা হাইয়ে অইয়ে। ফিছত্তু গলের দে বাথরুম অইয়ে। ডাইরেক্ট গলি ন ফারে, কিয়া ফুঁট আছে। জন্নতত ডাইরেক্ট গলি ন ফারিবো দইয়ুস সাব। কোথায় যাবেন? সাফ গরা ফরিবো গুনা। এডিয়ার ফুঁট সাফ গরে দে ফানিয়ে। আখেরাতর ফিষ্টাত গুনা সাফ গরে দে অইনে। জাহান্নামত যাইবো। সাফ গরি ফুরি টুরি সাফ অইলে আবার জান্নাতত আইবো, আল্লাহ রহমত দিলে। এতল্লা হদ্দে الديوث الذي يقر في أهله الخبث। শরীয়ত বিরোধী হাম নিজর বউ ঝিয়র উঅরে টিকে রাখে দে এন্ডিল্লা মানুষ ইবারে দইয়ুস কয়, ডাইরেক্ট জান্নাতত যাইতো ন। এই হিসাবে মাইয়াফোয়ার মসলা মরতফোয়াল্লা জানন দরকারি নে বেদরকারি? হ নম্বরর? 1 নম্বরত দরকারি মাইয়াফোয়াল্লা। জামাইল্লাই, মুরব্বিল্লাই, বাফল্লাই হ নম্বর? 2 নম্বর নাহি বেলম্বর? লম্বর নাই, বেলম্বরি। লম্বর দিয়া যা দে, যেডে এক্কান অইলে আরেক্কান থাকে। আরেক্কান ন থাইলে লম্বর নাই। 1 নম্বরত আল্লাহ, 2 নম্বরত কে আছে? আছে বলে হন। নেই। আল্লাহর লম্বর নাই। কেউ আরেগ্গুয়া নাই যে। ইবারে হদে বেলম্বরি। বেনজির দরকারিরে বেলম্বরি হয়। মাইয়াফোয়ারগান 1 নম্বর দরকার, জামাইরগান বেলম্বরি দরকার, বেশি দরকার। কেউ? ألا كلكم راع وكلكم مسؤول عن رعيته। আল্লাহর নবী ফরমাদ্দে, সবজন মানব বলতে দায়িত্বশীল। গ্রুপ, নিজর আন্ডারে আছে দে, ইনর প্রশ্ন হাশর ময়দানত উত্তর দিয়া ফরিবো। সমাজর সর্দারত্তু সমাজর, ডিস্ট্রিক্ট ওয়ারি দায়িত্বশীলত্তু গোটা ডিস্ট্রিক্টর, দেশর প্রেসিডেন্টত্তু গোটা দেশর, মন্ত্রীত্তুন মন্ত্রণালয়র আন্ডারে যিন আছে বেক্কিনর উত্তর দিয়া। এই হিসাবে, والرجل راع على أهل بيته, মরদফোয়া ঘরত যুন আছে, মুরব্বি হিসাবে বেক্কুনর দায়িত্ব পালন গরে, প্রশ্নর উত্তর দিয়া ফরিবো। আহলে বাইতর ভিতরে ফোয়া আছে, বউ আছে, নিজর বইন আছে। শরীয়তর নিয়মে চলের কিনা, অনে উদা তসবি চালালে মসজিদত বই তাইলে হবে না। নামাজ তাহাজ্জুদ ফরো, ইশরাকও ফরো, ঘরর ফোয়ায়ে ফরজ ন ফরে, চলবে না, বাজি যাইবে। উত্তর দিয়া ফরিবো। স্বামী বউর উত্তর দিয়া ফরিবো। والزوجة راعية على مال زوجها وولده. মাইয়াফোয়া যিবা আছে ইবায়ও দায়িত্বশীল। কিয়র? জামাইর মাল, জামাইর ফুত। যিবা ইবার কুলত মাইয়্যে তরবিয়ত ফার। ছোডা হালে ফোয়ার শিক্ষা ইস্কুলর ন, মার কুল। মাত্তুন উত্তর দিয়া ফরিবো, ফোয়ার সম্বন্ধে, মালর সম্বন্ধে। এই হিসাবে كلكم راع, সবজন গ্রুপ। এই হিসাবে মরদফোয়াত্তুন মাইয়াফোয়ার হতা জানা ফরিবো। ইয়ান এক্কান হতা হইলাম। এক্কান হতা, পর্দার হতা হইলে হনো জাগাত মাইনষে ইনরে গান ন দে। এহন ফলসফিয়ানা যুগ, যুক্তি বুঝিতো চায়, কেনে উচার গরে। এক জমানা আছিল মুসলমানর, কোরআন শরীফত হইয়্যে খালাস, হাদিসত হইয়্যে অইয়্যে, কিয়া টিয়া ন আছিল। প্রথম শ্রেণীর ইমানদারর নিয়ম, ما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة في أمرهم. ইমানদার মরদফোয়া মাইয়াফোয়ার লাই আল্লাহ আল্লার রসুলে হনো এক্কান সিদ্ধান্ত গরি হইয়্যে দে অইলে বিকল্প হনো হতা নাই। بر سر چشم تسلیم. حدیث مطرب می‌گو و رازدار کمتر جو، کہ کس نگشود و نگشاید به حکمت معما را. আসলে ইসলামিক যেদিন হতা আছে, সব হতা মানুষর ব্রেইনে কাভার ন গরে। আকলর বিপরীত ন, আকল তাই ন ফারে, তাই ন ফারে। ওহির মাধ্যমে আল্লায়ে জানায়। এতাল্লাই আল্লায়ে হইয়্যে নাকি? খালাস। এন্ডিল্লা উগ্গা জমানা চইল্যে। এহন হনিক্কারে কিছু গইত্তো হইলে কিয়া হয়, বুঝিতো চা দে। অথচ আবুইজ্জা বেক্কিন। একজনরে আঁই হইদ্দি, একজনে হদ্দে হুজুর, থানভী রহমতুল্লাহ একজন সওয়াল গইজ্জে বলে, হুজুর, বেক্কিন জুর জুর নমাজ, মোহরর নমাজ তিন রাকাত কিয়া? বেজুর কিয়া? থানভী রহমতুল্লাহ আলাইহি হদ্দে, হাইট্টা হাডির মাঝে নাক্কা। ইয়ত চোখ, ইয়ত গাল, ইয়ত দাঁত, ইয়ত কা নাক, এত্তর ফিট আছে, সেট্টা, হালি জাগা ময়দান ফান। এরে নাক দি ন ফারে, এডে কা নাক? হদ্দে ইন তো আবার আল্লার হুকুম, ইন আল্লার হুকুম। حدیث مطرب می‌گو و رازدار کمتر جو، کہ کس نگشود و نگشاید به حکمت معما را. আকলে তাই ন ফারে। কতদূর ন বুঝিলে গইত্তো মন ন হয়। ন বুঝিলে ভাত কা হস? ভাত বুইজ্জো না? এই পর্যন্ত এদিন ভাত খাইয়্যে দে, এত্তর গর অইয়্যে দে 2.5 মনর হম ন। ভাত বুইজ্জো না? হয়তো ভাত ইবা অঙ্ক নাকি? অঙ্কত্তু আরো বেশি। বুইজ্জো না? তরবুজ, এনগরি হদ্দে ফ্রুট। বুইজ্জো না? নাকি আবুইজ্জা হদ্দে? তরবুজ কি? আগিলে মিডিয়া নে তিতা? মিডিয়া। লাল নে হালা? লাল। ধইজ্জে দে লতা, সবুজ নে সাদা? সবুজ। চিবিলে নেগেলে দে রস নে হস? রস, হস। লতায় নেইল্লে দে দানা, সাদা নে হালা? তরমুজর দানা হালা আছে, বেশভাগ হালা। এক্কানা সরে রং মিক্কা আছে। হালা ধর, হালা। ছিঁড়ি চাইলে এডে কি, রস নে হস? হলে তরমুজর দানা ফস, এক্কান চাম আছে, ফোয়ানা। হালা দানা ফস, সবুজ লতা হস। দুনিয়ান যোগ গরিয়েরে ক্যালকুলেটরর মাধ্যমে, কম্পিউটারর মাধ্যমে, তোঁয়ার বুদ্ধির মাধ্যমে সিদ্ধান্ত লও, কি হবে? লাল উগ্গা রসআলা তরমুজ হবে, ঠিক না বেঠিক? ঠিক। কেন? হসত্তু রস কেন? সবুজত্তু লাল কেন? হালাত্তু সবুজ কেন? ফসত্তু হস কেন? এক্কানে বুঝা ন যায়। আবুজ্জায় দুন তরমুজ খালি। কি কোয়া ফরে? إلى ربك المنتهى। সব জিনিসর শেষ মাথা আল্লাহ। ইন আল্লাহর কুদরতি, আর নাই। বাত। উগ্গুয়া ধান, হেম্মিক্কা গ্যাস। শিয়র। উঅর মিক্কা নেইল্লে দে ইবা, মানে ছরা, প্যাকেট গইজ্জা। কেন? কেন বুঝাই ন ফারিবা? চাষ গইজ্জে দে মানুষ, ইতারা হই ফারিবো, নাহি আল্লাহ হদ্দে। চাষ গরদ্দে বন্দা অল। أفرأيتم ما تحرثون। যিন তোঁয়ারা চাষ গরর, চাষ গরিয়া তুঁই ঠিক আছে, বাপ ফুতে ফোড়া লই, নাহর লই, ট্রাক্টর লই, জমিনরে ফাড়ি গরর, ফেকর, কেরবাসর, নরম গরর। أأنتم تزرعونه। খেত কি তোঁয়ারা গরো নে? চাষ গরো দে তোঁয়ারা, খেত গরইয়া কে? জমিনর মাঝে শিয়াল লাগাই, ঠেলার মাঝে গুলা ধরইন্যা, চাষি ন। কে? আল্লাহ। ما كان لكم أن تنبتوا شجرها أإله مع الله। হনো হাবিলত্তুনে শক্তি নাই। হ্যাঁ, জমিনত্তুন বিচির মাধ্যমে গাছ বাইর গরি ঠেলা নেলাই গুলা ধরা। গরে দে হনে? আল্লাহ। বুঝা ন যায় ইন, কুদরতির মাধ্যমে হই বস। ইন যেন আল্লাহর কুদরতি হই, আল্লাহর কুদরতি হই, আবুজ্জা ভাত খাইলা, তরমুজ খাইলা, গুলা খাইলা, আবুজ্জা শরীয়ত মানা ফরিবো। আল্লায় হইয়ে, আমারে তাআব্বুদি, গোলামি হিসাবে আল্লাহ হইয়ে আঁই মানিবল্লা রাজি। কিন্তু এহন মাইনষে কেন হয়? হের ভিতরে এক্কান হয় দে, মরতফোয়া মাইয়াফোয়া দুনুয়া মানব। এহন যিতারার বিরিনর ভিতরে বিলাতি কুত্তার ফেশাব ফইজ্জে, নাস্তিকর। ইতারা অভিযোগ গরে, কি হয়? মাইয়াফোয়া মরতফোয়া দুনুয়া মানব। মানব অধিকার, নারী অধিকার ভিন্ন ন। আড়াল পর্দা, আড়ালত থাআ ফরিবো মাইয়াফোয়াত্তু। কেন? মরতফোয়াত্তু ন ফরের, মাইয়াফোয়াত্তু কা ফইত্তো? দুনুয়া মানব ন নে? এক আকদ গইজ্জে, উগ্গুয়া জামাই, উগ্গুয়া বউ। বউ তো মাইয়া, বাফর মাইয়া সোয়াগ গরি ডঁরি। মরতফোয়া বাফর বাড়িত ডঁরি। আল্লাহর হুকুম আছে, এজদেওয়াজি এক্কান আকদ গিরা হাইয়ে। এন ইবিলে কি মাইয়াফোয়া ফঁসি গিয়ে নি? এক গেজা মাইয়াফোয়া মরতফোয়ার হতা মানিবো, চলবে না। কেন গরিবা? কমাজ কম জানুয়ারির মাঝে মাইয়াফোয়া মানিলে ফেব্রুয়ারির মাঝে বুতাইয়াত্তু মানা ফরিবো, মরতফোয়াত্তু। অথবা দিনে রাইতে বরাত গরো, দিনে তইলে হনে মানিবো? জামাইত্তু মানা ফরিবো, বউয়ে যিয়ন হইয়ন। রাইতে অইলে বউয়ে মানিবো, জামাইয়ে যিয়ন হইয়ন। এন্ডিল্লা এক্কান বরান ন গরি, এক গেজা মাইয়াফোয়ায় মানিবো কেন? ইন মাইয়াফোয়া। এত্তু নেলাই যোগ্য শব্দ সমান অধিকার। সমান অধিকার। মাইয়াফোয়া মরতফোয়ার সমান অধিকার। সমান অধিকারর বিশ্বাস সমান অধিকারর যুক্তি রাকে দে মানুষর সামনে, বেশ কাম গইল্লে তাকে বলে নির্যাতন, জুলুম। জান নাকি? এক গিরিস্তর ফোয়া দুয়া। উগ্গা বিয়া গইজ্জে, ফোয়াছা আছে। আর উগ্গা বিয়া ন গরে, বাপ মারা গিয়ে। জাগা আছে চাইরহানি। মিরাসর মাঝে বরাত গইল্লে দুনু আফন ভাই অইলে একজনর দুইহানির দরে ফাইবো, মাইয়াফোয়া নাই। তাহলে এসে বিয়া গইজ্জে দে ইবার ও শুক্রবার আইয়েরে হদ্দে, আঁই আইস্যি দে, তোঁয়ারার বাপ যেত্তে গিয়ে গই, জাগাগিন আঁই বরাত গরি দিতাম চাইর। জামাইরে হদ্দে, তুই মানর নে? বাপ ছাড়া অনে মুরব্বি ন নে, অনর হতা ন মানিলে হার হতা মাইন্যো? ইতাত্তু চল গইজ্জে। তুই কেন হস ফুতরা? হয় বড় ভাই মানিলে আঁইও মানি। তো যুক্তি খাড়াইয়েরে তালইয়ে, ইতাত্তু যেত্তে ফোয়া আছে, বউ আছে, হস্সা বেশি, ইতে তিনহানি লক গই। তোত্তু বউ নাই, ফোয়া নাই, তুই একহানি ল গই। ছোড ফোয়া, মুরব্বি হঅর যেত্তে ইতাত্তু দেমাগ নাই। ঠিক আছে। বাজারত গিয়ে মাইনষে উসার গরেদ্দে, তালই কিয়ল্লা আইস্যিল দে, হয় জাগা বরাত গরি দিয়ে দে। মোলই অলরে ডাইলি বলি তারা বাস ছাড়া যাইতো ন চায়। এতাল্লাই ফরাস্তারা ন, তালইয়ে বরাত গরি দিয়ে। কেন গইজ্জে? বড় ভাই তিনহানি, আঁই বলে একহানি। হয় কিয়া? তোত্তু ফোয়া আছে, বউ আছে, হস্সা বেশি, আঁত্তু বউ নাই, ফোয়া নাই, হস্সা হম। মাইনষে হদ্দে উডা, তরে না তিনহানি লন আছিল। কিয়া? হিতাত্তু বউ দরহার ফুরো গিয়ে, হস্সা হইম্মে। ফোয়া অইয়ে দুয়া তিন্নুয়া। বাফেও ফইসা হামাইবো, ফোয়ায়েও ফইসা হামাইবো। ইতাত্তু ফইসা ন অইলেও সারিবো। তত্তু বউ নাই, বিয়া গরা ফরিবো, হস্সা বেশি মাথার উঅর। আর তুই যে হিসাবে সেদের বেদের গরি চলস, বিয়া গরি ফোয়া অনে ন বিশ্বাস নাই। তরে না তিন্নুয়া দিয়া ফইত্তো, তিনহানি দিয়া ফইত্তো, হম আজ হম এদ্দুর ন গইল্লে দুইহানি দুইহানি সমান। তরে কি ফাইল্লা নি তার? আফন ভাই, আফন ফুত। তইলে একহানি দিয়ন কি অইয়ে? জুলুম অইয়ে। বরাবর ফাদে এডে বেশ কম গইল্লে জুলুম। মাইয়াফোয়া মরদফোয়া যেত্তে সমান অধিকারর বিরিন ফিট অইয়ে, এহন মাইয়াফোয়ারে মরদফোয়া ছাড়া এক্কান হাম আলগ গরি হইলে জুলুম হবে। জান নাকি? মাইয়াফোয়ারে হইলে তোঁয়াত্তু পর্দাত থাআ ফরিবো। চলবে না। কেন? আঁরা অইলে পর্দাত থাইক্কুম। গরমর মাঝে উদ্দা গা হান্ডা গঞ্জি ওয়া হাঁদর লই ফৌরর আঙ্গারতলা নেইল্লি, বাতাস খার জামাই। বউয়ে খাট্টার তলা নেইল্লি উদ্দা। জামাই উসার গরেদ্দে, এডে বারে কি? হয় তুঁই কি? তুঁই কি? হয় আঁত্তু গরম লাগে। তে আঁত্তু গরম লাগে। তোঁয়ার গান ফিট মেডি দি বানাইয়ে, গরম লাগের, গোঁসি উডের, বাতাস খা ফরের। আঁর গান স্টিল দি বানাইয়ে না। রং হতা ন হইয়ো। হবর আছে, এহন মাইয়াফোয়াইন্দর যুগ। যে সমান অধিকারত্তু আইস্যে। এই সমান অধিকারত্তু, ইনি লারে হন না ইয়ন, এগে লরে হন, এদে। তলে গুলি গুলি যাদ্দে মাল্লা, নাকি উঅত্তু গিয়ে দে? আস্তাগফিরুল্লাহ। আঁই এক্কানা দুর্বল মিক্কা মানুষ তো, মাজুর মানুষ, দুর্বল সামান মাঝি অইলে সামান বাদে ন দে। জোয়ারও থাইলে, বাতাস অইলে, ইবা বাই ফারে, ধরি থাকে দে। উজান অইলে জোয়ানে বাই ন ফারে দে, বুড়ায়ে বই থাকা ফরে। আঁরা উজান অইলে বাই ন ফারি। মানুষ লইলে, মাতিলে, বিশৃঙ্খলা গইল্লে, আঁত্তু কোরআন হাদিস গলত অই যাগই। গুরা মজলিসত উগ্গুয়া সনাবুল ঠুক গরি হনিক্কা খাইলে, আঁত্তু কোরআন হাদিস গলত অয়। দুর্বল মানুষ। লড়িলে হতা লড়ি যাগই আঁত্তু। এতল্লা এক্কানা অনরাত্তু হষ্ট অইলেও বেশি দেরি ন অইবো ইনশাআল্লাহ। টাইম দিয়ে দে 1 ঘন্টা। ওয়াজ শুরু গরিবার আগতে শেষ অই যাইবোই। বোয়ালি শাহ হুজুরর কিতাব ফরাই মানুষ। বোয়ালি শাহ হুজুরর কিতাব ফরাইতে দে সবক উগ্গুয়া। হদে ইবা শুরু অইয়ো, ইবা শেষ অইয়ো। এদিন ইবা শুরু অইয়ো, এদিন শেষ অইয়ো বলে। ইয়ো আজিয়ার ওয়াজ। এহন শুরু অইয়ো, এহন শেষ অইয়ো। ফরদার হতা হইবাল্লাই জানো তো, কেনর হতা হইবাল্লাই খিয়াল গরির দে। বিরিনর মাঝে বিলাতি কুত্তার ফেশাব গইল্লে সমান অধিকারর ফুল ফুডে। এত্তু নেইল্লে দিয়া, হডে, যেডে এডে মরতফোয়া মাইয়াফোয়া মিয়াইয়া মিয়াইয়া। হসপিটাল, মরতফোয়াও মাইয়াফোয়াও। স্কুলত শিক্ষক শিক্ষিকা। মাদ্রাসা, সরকারি মাদ্রাসা, মাইয়াফোয়া দিয়ে, মরতফোয়া দিয়ে। প্লেন, জমিনর মাঝে মওতর হাঁদর উঅর চলের দে, এক্কানা লইল্লে ফরি যাইবোই, হেডে মাইয়াফোয়াও, মরতফোয়াও। মাইয়াফোয়ায় হদ্দে কফি খাবেন, মরতফোয়ায় হদ্দে চা খাবেন, দুনু একজনে হই ন ফারের নুডা। ন ফারে কিয়া? সমান অধিকার। যাইতে যাইতে আল্লাহ ন গরক, আর হদ্দিন বাদে কি হইবো? ইমামতি জুমার মরতফোয়ায় গইল্লে ফাঁচ অক্ত মাইয়াফোয়ায় গরিবো। সমান অধিকার তো আইয়ে দে ব্যক্তি। এই পর্দা কেন মরতফোয়ায় ন গরে, মাইয়াফোয়াত্তে গরান? সমান অধিকার কথা। বাজারর মাঝে যাইয়েরে, ওই বুইজ্জা, তালই। ফুতরারে হদ্দে ওডে বিয়াল্লে ইক্কে যাইস না, তোর তালই নিয়ে শীত ফিডাবা না। দুঁইজ্জা জাগা বারাত গরি দিয়ে, বিয়ালে ফিডার দর দিয়ে। ফিডা হাবাইবার মকসদ ন, এস্টমর মাঝে সাইন লই ফেলাইবল্লা। ইতারে তো মাইনষে বুঝাই দিয়ে, তোরে জুলুম গইজ্জে। তো ইতে মানুষ অজ্ঞ মিক্কা, তাহাজিব নাই, শরাফত নাই, সামাজিকতা নাই। হতা যিয়ান ইয়ান স্পষ্ট হই ফেলায়। তালইরে হদ্দে, ফিডা, জালেমর ফিডা ন হাই আঁই। হে বেয়াদব, জালেম হন? হ তুই এরি। কেন জালেম? তোঁয়ার জামাই তিনহানি, আঁই একহানি, ইন হডে ফাইয়্যে দে? দুনু আঁর আফন ভাই, দুইহানি দুইহানি সমান হবে। ইবা তিনহানি, আঁই একহানি ফাইয়্যে দে হডে, জালেম হডে। তরে ন মানো, ন মানি। আচ্ছা, ইন বাদ দে। ফিডা হাইতো লই যাইস। হয় না, আঁই জালেমর ফিডা ন হাই। ফিডা হন গমে নে, কিন্তু জালেমে যে গইল্লে গম হামও ধরা ন যা। তদ্রূপ মেসাল এহন জগতর অবস্থা। পর্দা মজিন চলা ফরিবো, মাইয়াফোয়াত্তুন স্বামীর হতা মানা ফরিবো। হদ্দে হনে? আলেমে। মাইকর মারফতে হর। ইবার বিরিন তো বিলাতি কুত্তার ফেশাব ফইজ্জে। সমান অধিকারর দাবি গরে। আলেমে যেত্তে বেশ কাম গরের, এহন কি হর? হদ্দে ইবা আলেম নে জালেম? আলেম ন জালেম? আলেমে হদ্দে আঁই ব্যক্তিগত হতা ন, পার্সোনাল ঘরর হতা ন, হাদিস ফরি ফুনাইলাম দে ননে। মাইয়াফোয়া হদ্দে হাদিস ইবা কি? হদ্দে ইবা নবীর বাণী। কোন নবী? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আল্লাহু আকবার। রাহমাতাল লিল আলামিন মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম। হিবায়ও এন্ডিল্লা হতা হদ্দে, আঁরারে পর্দার ভিতর থাইবল্লা। নাউজুবিল্লাহ মিন যালিক। তইলে হাদিস নবীয়ে হইয়্যে দে অইলে এন্ডিল্লা হতা, নবীও জালেম। নবীত্তু ফুছার গরিলে অনে ইনকা হইয়্যো, وما ينطق عن الهوى إن هو إلا وحي يوحى। নবীয়ে দ্বীনর হতা নিজর ফক্কত্তু ন হয়, যা আল্লাহর ফক্কত্তু হতা হইতো হয়, জিবরাইলর মাধ্যমে হয়। এন হইয়্যে দে মাইয়াফোয়া হদ্দে, ইন তইলে জিবরাইলে হয় নাকি? হদ্দে হইয়্যে দে ননে, জিবরাইলরে হনে হইয়্যে? হদ্দে আল্লাহরে, আল্লায় আঁরারে ফরদাত থাইতো হদ্দে, জিবরাইলে হদ্দে, নবীয়ে হদ্দে, কোরআনে হদ্দে, হাদিসে হদ্দে, আলেমে হদ্দে, سب کچھ ظالم ہے، نعوذ باللہ من ذلك۔ এহন জগতর অবস্থা। আচ্ছা, তুই বাদ দে। ফাঁচ অক্ত নমাজ ভালা গরি ফইজ্জো? এন হইলে, হদ্দে না, ইন ন ফরি। কিয়া? আঁই জালেমর ফিডা ন হাই। ফিডা তো গম। কিন্তু গইজ্জে দে জুলুম, ইবার হামা হতা ন ধরে। আলেমে যেত্তে ফরদার হতা হয়, আলেমর আর হনো হতা ন ধরে। বেক্কুনে মিলি ডঁর ব্যানার ছাবাই কেন্দ্রীয় টাউনর মাঝে মিছিল বাইরি। লেইক্কে, স্বামীর কথা মানব না, পর্দার ভিতর থাকব না। জুলুম চলবে না। ইসলামে যদি ইন্ডিল্লা গরি পর্দাত থাইতো হদ্দে অইলে, হস্তক্ষেপ, ইসলামে জুলুম গরে। এই বিরিনর মাঝে ইয়ান থাইলে, জুলুম গরের দে ইয়ান থাইলে, হ্যাঁ? এন্ডিল্লা বিরিনর ভিতর পর্দার মানানি ন ঢুকিবো। গরা গম মাই প্লাস্টিক দি মুখ বাঁধি, ফাইফর গুড়াত দিয়েরে যদি চিবো, দিনটিয়া চিবিলে এপ্পড়ে গরিবো না? কেন গরা ফরিবো? ফর্দা ইয়ান কম আজ কম ফাড়ি দিয়া ফরিবো, এব্বেলে ন ফেলাই দি ফুলুলি গরি দিয়া ফরিবো, এক্কা এক্কা গলিতে গলিতে দিনটিয়া অইলে এক জাগানিত গলিবো। সমান অধিকারর পর্দা, জুলুম গরের ইসলামে হতা ইয়ান যেতদিন ফাড়ি ন দো, মুসলমানর নাস্তিক মেজাজওয়ালা মাইয়াফোয়া মরদফোয়ার দেমাগত পর্দার ওয়াজ চলবে না। এতল্লাই ইসলামে জুলুম গরেদ্দে ন বাজি অ, ও মাইয়াফোয়া। জুলুম গরেদ্দে তো ইসলামে সুরাই লইয়ে দে। জুলুম গইত্তো ঠিক আছে মাইয়াফোয়ারে ইসলামর আগে। ফরদা ন আছিল দে জমানাত গইজ্জে দে। দিয়ান এক্কান মেসাল বুঝো, কোরআনে পাকর মাধ্যমে। জুলুম গইত্তো ইসলামর আগে। ভাই মরি গিয়ই, বউ আছে। ভাই মরি গিয়ই, গাই গরু উগ্গা আছে। ভাইত্তু বউ আছে। বউ ইবা ইতার ভাবি। গাই গরু ভাইয়ে লই ফেলায়, ভাইয়র গরু হিসাবে মিরাসত। ভাবিরেও তে কবজা গরি ফেলায়, মিরাস হিসাবে। নেকা গরিবার খিয়াল অইলে ইতে গরি ফেলায়, মহর ন দে। অথবা তাত্তু যারে মনে হয় তারে নেকা দে, মহরগিন বউরে ন দে, তে জেব ভরি ফেলায়। যেন নাকি গাই গরু বাজারত বেচিলে টিঁয়া দিয়ে দুন গাই গরুর লেজত বাঁধি দে না? হনে লয়, বেইচ্চে দে ইতে। ভাইয়ে ভাই বউরে নেকা দি মহর তে জেবত লই ফেলায়। গরুর ডইল বেবহার গইজ্জে দে মাইয়াফোয়াইনরে। হনো হক নাই ইসলামর আগে। ইসলাম আইগেলে সুরাই লদ্দে। সয়া। يا أيها الذين آمنوا لا يحل لكم أن ترثوا النساء كرها. ও ইমানদার, মাইয়াফোয়াইনরে মিরাস হিসাবে জবরদস্তি গরি কবজা গরি ন ফেলাইয়ো। ভাই মইল্লে ভাই বউ ইবা তোঁয়ার ন, ইবা গাই গরু ন, ইবা মানব, ইবা ইনসান, ইবার হক আছে। لا تعضلوهن, বার মিক্কা বিয়া গইত্তো চাইলে তুঁই বাধা ন দিয়ো। ইবা বালেগা মাইয়াফোয়া, আকেলা মাইয়াফোয়া। ইবার ইচ্ছাতো বাফে যিক্কা মনে হয় শাদি গরি ফারিবো। তুঁই ওকালতি মুরব্বি গরি গরিবা ঠিক আছে। ভালা যদি বাধা সৃষ্টি গরি নেকা ন গরিস। আঁই যেন হই এন, অইলে আঁই গইজ্জুম, আর নইলে আঁই যারে দি তারে দি। لتذهبوا ببعض ما آتيتموهن. নেকা গইত্তে ন দে ইবার উদ্দেশ্য আছে কি? হনিক্কা নেকা গরিলে মহরগিন তে ফকেট ভরিবল্লা, আল্লাহ হদ্দে। হ্যাঁ, إلا أن يأتين بفاحشة مبينة. হনো মাইয়াফোয়া ভাই মরণর ফরে যদি বেহায়া মিক্কা অয়, আড্ডা দে ঘরর মাঝে, জোয়ানও আধবইস্যা মানুষ, এমনে বিয়াতা মানুষ, এ ঘরর মাঝে সব সময় কেত্তালি, ভাই তো মরি গিয়ই। যে ফাতে ইবার লই মস্কারি গরে, জামাই নাই। এন্নে মুবাইয়ানা, স্পষ্টভাবে বুঝা যা দে বেহায়াপনি লই যদি মাইয়াফোয়া জড়িত অয়, বাধা দি ফারিবা। কেন কইবা, এই, এডে হনো মানুষ নয় ইমান। শাদি গরা ফইল্লে আঁরে দেখাই দিবি, আঁই মুরব্বি আছি। আড্ডাখানা ন বানাইস, খবর আছে। আঁর ভাই থাইতে যেন্দিল্লা পর্দাত থাতি, এখনো তার। এন হই ফারিবা, বাধা দি ফারিবা। বেহায়াপনি অইলে, তুঁই নেকা গরিবল্লাই, ফররে নেকা দি, ফকেটর মাঝে মহর ভরিবল্লাই, চলবে না। إلا أن يأتين بفاحشة مبينة. وعاشروهن بالمعروف. মাইয়াফোয়ার লগে ভালা বেবহার গরিবা, ইবার হক অল আছে ফইত্যেকজনর। আগে নিজর বিবি অলরে, নিজর গরুরে যেন মনে হইলে খল্লাত্তু ধরার, মনে হইলে লেজত্তু ধরার, মনে হইলে আট্টা মারের, মনে হইলে আল ছয়, মনে হইলে জরায় খায়। হনো হতা নাই গরুর। মামলুকে মহজ মনে গইত্তো, মাইয়াফোয়ারে এন্দিল্লা বেবহার গইত্তো ইসলামর আগে। কোরআনে ফরমাদ্দে, عاشروهن بالمعروف. ইবা ইনসান। واستوصوا بالنساء خيرا. মাইয়াফুয়ার লগে ভালা নিয়মে বেবহার গরিবা, তাকিদি নসিহত গরিবা, ওসিয়ত হাসিল গরিবা, মনে মনে হইবা, আঁই বাফর বাড়িত রইয়্যি, ইবাও বাফর বাড়িত আইস্যিল, আল্লার হুকুম আইস্যে, এডে আইস্যে, ইবার এক্কান মন ছোড, ইবার সব সময় মন জয় গরন চায়, ইবার এক্কান এন তেন মনত খিয়াল রাইবা, ভালাইর খিয়াল রাইবা। فإن كرهتموهن, হ্যাঁ, হনো কারণবশত যদি মাইয়াফুয়ারে তোরত্তু গম ন লাগে, তুঁই এক্কানা লডইক্কা মিক্কা মানুষ, নাটক টাটক চঅ, না জানা হরা মাইয়াফুয়া চাইতো চঅ, মাইয়াফুয়া ইবা গেরাম্যা মাইয়াফুয়া ভূতি মিক্কা, এনে বই তা দে, আঁসি অদ্দা ন জানে। এন্ডিল্লা যদি গম ন লাগে, فإن كرهتموهن, গম ন লাগে ইবারে কুণ্ঠাসা ন গইজ্জো। فإن كرهتموهن, বউত অর্থ যদি গম ন লাগে, عسى أن تكرهوا شيئا ويجعل الله فيه خيرا كثيرا। আল্লাহ ফরমাদ্দে, বউত জিনিস তোঁয়াত্তু গম ন লাইবো, এর ভুতর তোঁয়াল্লা বেশি ভালাই আছে। আল্লাহ হদ্দে। হয় গম ন লাগে আবার কিয়র ভালাই? মাইয়াফুয়া এক্কানা লডইক্কা ন জানে, রং এক্কা হরা মিক্কা ছাতি মারকা। গম ন লাগে দেরি। আল্লাহ হদ্দে বেশি ভালাই আছে। কি ভালাই? এইল্লা হালা মাইয়াফুয়া, অফরর লই সম্পর্ক ন রাকে দে এন্ডিল্লা অইলে, যেতন তেতনত ঘরত লঅ ফাইবা। কেন? তোঁয়ার হাজ হরম বেগ্গিন কমপ্লিট গরিবো। উডান টুডান কুঁচাই, হত ধুই, গরম ফানি দি রাইবো সব সময় ঘরত। ইবারে হনিক্কা ফুক্কা মারি ন চায়। ইবাও বার মিক্কা চুট্টুনি মারি ন জানে। এনে হালা, হনিক্কা ন চায়, হনিক্কা দেইলেও সেপ ফেলা, আনুনি বুলি টারি গরে। এন্ডিল্লা অইলে ইবা তোঁয়ার সেবা গরিবো। হ্যাঁ, বেশি সুন্দর। লডক্কাই জানে, নাজুকি জানে, তোঁয়ার ফিছনে আরজন লইয়ো গরে, এন্ডিল্লা অইলে হনো সময় তুঁই আইয়েরে ঘরত লঅ ন ফাইবা। ইয়া তো মোবাইল গলাত থাইবো, রিসিভ ন গরিবো। এক এজা হইজ্জো দিয়া ইন ন না। হেই, হেঙ্গুরি রিসিভ গরি দে, মোবাইল গরি দে রিসিভ কেনে গরস? কি গইজ্জস? ও কি গইজ্জো মাই? আঁর তো অসুখ, অসুখ ন হতা হদ্দে আরজন লই। দুঁহুরি গেলে মোবাইল লই চার দে নম্বর দুয়া তিন্ন আছে। ইন কার নম্বর? হয় তুঁই আঁর মোবাইল কেন লইলা? হদি আঁই তোরে লই দিয়ি দে। তোর মোবাইল কই তো? ইবা তখন আঁর ভাইয়ে ডুবাইতো অইন্যে দে, দিয়ে মারামারি। ঠিক আছে? আল্লাহ হদ্দে, গম ন লাগে তোঁয়াত্তু তোঁয়ার ভালাই আছে। যদি হালুনি অয়, امرأة سوداء خير من حسناء لا تلد। হালুনি মাইয়াফুয়া, সুন্দর সুন্দর মাইয়াফুয়া, বাজা, ফোয়াছা ন, ইবাত্তুন আরো বেশি ফোয়াছা অদে হালুনি বেশি ভালা, নবী আলাইহিস সালামে হদ্দে। হদ্দে হুজুর, হালা দিয়ন শুনি মারি দিরি। এক রসিকা মিক্কা মাইনষে হদ্দে, شراب بجھانے سے عورتیں سب برابر ہیں۔ মাইয়াফুয়া সেরাক নিয়ে দিলে দুনুয়া বরাবর। রাঙাও দেহা ন যায়, হালাও দেহা ন যায়। এডে হালা আর দে রাঙা কি অইয়ে? দিনর মাঝে রাঙা দেহা যায়, তুই তো ধানকুড়াত থাকস। দিনর মাঝে রাঙা দেহা যায়, তুই দোয়ানত থাকো। রাইত্যা আইয়েরে জরুরত ফুরা গরো, ইয়া তো হালা অইলে অসুবিধা নাই। সেরাক নিয়ে দিলে রাঙাও দেহা ন যায়, হালাও দেহা ন যায়। عسى أن تكرهوا شيئا ويجعل الله فيه خيرا كثيرا। জুলুম গইত্তো, গরুর ডইর বেবহার গইত্তো। আরেক্কান, হনো মাইয়াফুয়ারে গম ন লাগে, আরুগ্গা শাদি গইত্তো চায়। শাদি গরনর ফরে سرور شهر, এক মাস খুশি থাকে। غموم دهر, জীবনভর ফরেশানি। كسور ظهر, ফিডর দাঁড়া ভাঁই যাগই। এই হিসাবে এক মাস ফরে আর গম ন লাগে। আর উগ্গুয়া, ইবা বাপ-মায়ে আইন্যে দে। ইতার উগ্গুয়া ওয়াদা আছে, স্কুলর ফিস খুলে, স্কুলর ফিস খুলে। ওয়াদা গইজ্জিল দে, গার্লফ্রেন্ড, বয়ফ্রেন্ড, ইবা লই লাইন গইজ্জে, ইবারে দুঁরাইবার খিয়াল। কেনগরি দুঁরাইবো? সব সময় তং গরে। ঘরত গেলে মতর, এই, উড়ান কেন গুছো? হঅর হন্ডিল্লা ফিন্দর দে, লা হন্ডিল্লা না, দাঁত কেন ডালো? ইন তার হেরে এন্দেন না, এদিন জুলকা দিয়স। হেন হইলে আর দিন ফুয়ানা গরি ন দিলে, হয়তো জুলকা ন দঅ, এবার মাথার উত্তর ডালি দিয়ুম। হাল্লে মাইত্যস, এরে কি হস? এনকা গরো তুঁই আঁরে। আসলে তো এন গরের দে, এন গইত্যে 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 মাইয়াফুয়া তং অই মুখে মুখে মাতিলে ছিঁড়ি ফেলাইয়ুম হয়, চেহারা বদলে দিয়ুম। মাইয়াফুয়া হদ্দে আঁই বুঝি। এক মাস আনি ধৈর্য ধইজ্জি। তোঁয়াত্তু আঁর লই মন ন মজের, তুঁই আরেগ্গুয়া শাদি গরো গই, আঁর মঅরগিনও তুঁই লই ফেলো। আল্লার হুকুম অইলে আরেগ্গুয়া বিয়া গরিলেও গইজ্জুম, আর তুঁই যিবা মনে হয় ইবা গরো গই। কুণ্ঠাসা গরি, জুলুম গরি, মউত দি ফেলাই, জান ছুড়াইবার মজবুর গইত্তো ইসলামর আগে। এল্লিয়া জুলুম গইত্তো মাইয়াফুয়ারে। আল্লাহ কোরআনে পাকর আয়াত নাজিল গরের, إن أردتم استبدال زوج مكان زوج وآتيتم إحداهن قنطارا فلا تأخذوا منه شيئا أتأخذونه بهتانا وإثما مبينا كيف تأخذونه وقد أفضى بعضكم إلى بعض وأخذن منكم ميثاقا غليظا. শাদি গইজ্জো, ঘটনাক্রমে ন বনর, আরেগ্গুয়া আনি ফারিবা। তালাক দন মজবুর অইলে দি ফারে, আরেগ্গুয়া আইনতো চাইলে, কিন্তু এন ন গইজ্জো কেন? হামাহা যদি বউ ইবারে বাদ দিতো চঅদ্দে অইলে, সোনার তোড়া 20 ভরি, 10 লক্ষ টিঁয়া মঅর দিয়ো দে অইলে, ইবারে যদি আলগ গরি ফেলদ্দে অইলে, তালাক দদ্দে অইলে, لا تأخذوا منه شيئا, এক্কান রাত্তি বরাবর তুঁই ন ফাইবা, বেক্কিন দি ফেলা ফরিবো। ইসলামর আগে মঅরগিন লই ফেলাই বউরে উড়াই দিতো। শরীয়তে হদ্দে না, এক রাত্তি বরাবর তুঁই ন ফাইবা। এহন এন হইলে কেন হইবো? হদ্দে হুজুর, তারা অঙ্ক ন জানে তো, ডাইল হাই হাই মাদ্রাসাত গইজ্জে তো। আঁই বিয়া গইজ্জি দে, আঁর বাফর বয়স অইয়ে দে 60 বছর, 70 বছর। আঁই এহন 30 বছর। বিয়া গইজ্জি দে। তইলে আঁই 60 বছর, তাইলে আঁই 30 বছর, আরো 30 বছর নাই নে? ইবা লই 30 বছর গিরিস্তি গইজ্জুম এই খিয়াল গরি আঁই 20 ভরি, 30 ভরি স্বর্ণা দিলাম। ঘটনাক্রমে 1 বছর বাদে তো ছিঁড়াছিঁড়ি অই যারগই। তইলে মাইয়াফুয়ায়ে 1 ভরি ফাইবো, আঁই 29 ভরি ফাইয়ুম, এন নঅইবো না? অঙ্ক ন জানো নে হুজুর? বেক্কিন কেন দি ফেলো? এতল্লা ন, আঁরারে আজি নেপিডা দে, নেপিডা দে। নাহি, শরীয়তে হদ্দে এক জররা বরাবর তুঁই ন ফাইবা। কুল মহরর মালেক মাইয়াফুয়া। 60 বছর মিলিলেও মহর দিয়ো দিন ইবার হক। একবার মিলিলেও মহর ইবার হক। 20 ভরি গুঁড়া। কেন ভাষা আল্লার হদ্দে? أتأخذونه بهتانا وإثما مبينا. গুনার হতা হই, বেলাইন্না হাম গইজ্জে হই মাইয়াফুয়ারে কুণ্ঠাসা গরি, মহর হারি লইবল্লাই, দুঁরাই দিবল্লাই, কেনে হঅর, এ বুতাইয়া, বেহাইয়া, كيف تأخذونه وقد أفضى بعضكم إلى بعض. এদ্দিনর লইলে তুঁই নিজর বিবিরে দরকার ফুরা গইজ্জো, তোত্তু হায়া শরম নাই? কুল মহর মাইয়াফুয়ার। ইসলাম জুলুম গইত্তে তো সুরা লিখে দে। এহন হদ্দে ইসলামে আঁরারে জুলুম গরের। আলেম জালেম, হাদিস জালেম, নবী জালেম, নাউজুবিল্লাহ, কোরআন জালেম, আল্লাহ জালেম। নাই, জুলুম গরের তো সুরা লিখে দে। এক্কান হতা বেশি মুখে মুখে অয় এহন। হুজুর, এক্কান হতা বুঝন নয়। কি? মাইয়াফুয়াইন্তরে মিরাজ অদ্দক্কা দে। ইবা জুলুম নঅ নে হুজুর, চুক দেহা। মরদফুয়া যেদ্দুর দের ইয়ার অদ্দক মাইয়াফুয়ারে কেন? আসলে ইসলামর আগে এব্বে ন দিতো। ইসলামে এদ্দুর দিয়ে দে। অদ্দক অইলেও দিয়ে দে। অদ্দক দিয়ে দিয়ে বেশি। কেন বেশি? এক্কান কিচ্ছা গরি বুঝিবা। কোরআনর তফসির তো হনো বুঝিতা ন। এক গিরিস্তত ফোয়া দুয়া আছে। সিধা ফোয়াইন। বাফর ফুঁয়াতি হাম-টাম গরি গরি থাকে। ইক্কা ইক্কা ফান্ডাই ন গরে। নোয়াজ দোয়া ফরে। একদিন হদ্দে, ধনী ভাইয়ে হদ্দে, আঁরা এক্কানা শঅরর মাঝে তফসির মাহফিলত যাইতাম চাইর, মারে হইয়ে, হদ্দে, আব্বুরে এক্কা হইয়ো না, আঁরারে কিছু টিঁয়াও দিবল্লা, আঁরা শঅরত যাইয়ুম। ঠিক আছে, বাফরে হইয়ে দে, যাইতো চার যখন ভালা হামত, ইতারা এক্কা ন যায়, বুলি খেলাত ন যায়। একজনরে 1000 1000 টিঁয়া দিছে। মারে টিঁয়া 2000 দিয়ে, দুই ভাইয়রে দিবল্লা। এডে ভাই উগ্গা বিয়া গইজ্জে। বিয়া গইজ্জে দে ইবার ওর ঘর সিটাং। ওর ঘরত আবাসিক হোটেল আছে। এনে হাদে হোটেল আছে, থাইবার আছে। রাস্তার মাঝে ড্রাইভারি গরে দে হুঁদি উগ্গা আছে ইতাত্তু। বড় ভাইত্তু। ইতারে 1000 টিঁয়া দিয়ে দিতে খুশি অইয়ে, কিয়া? ইতা হদ্দে আঁর 1000 উন বাঁচিবো। ফেট ভাড়াও নাই, ওর ঘরত থাইবো। ফেট ভাড়াও নাই, ওর হোটেলত খাইবো। গাড়ি ভাড়াও নাই, ও দিদি টেলিফোন গরি আধা মধ্যে তুলি যাইবো। 1000 টিঁয়া অইলে তাল্লা বেশি ন নিতে লই ফেলাইয়ে। ফোয়া ছোঁড়োবারে দিয়ে মাত্র হদে আঁই ন লই। কিয়া? বড় ভাই উডা তোর, 1000 টিঁয়া লর, তুই ছোঁড়ো অইয়েরে ন লর, বিয়াদব হরিয়ার। তুই আঁরার হাইন ন গরিবি, তোর কোয়ালর মাঝে জুলুম বাসের, নাফরমান হরিয়ার। মায়ে হদ্দে, ফোয়ায়ে হদ্দে, অ মা, বুঝি চঅ না। হতা এনে গালালি ন গরিস। বড় ভাইয়র অউর ঘর সিটাং। আবাসিক এলাকার মাঝে হোটেল আছে। ওদি উগ্গুয়া গাড়িত আছে। উগ্গুয়া ফইসা খরচা ন ভিতরত্তু। 1000 টিঁয়া যে ফরলে আই যাইবোই। আরো হনিক্কা লব ফাইলে একানা গুছি আদিয়া দিবো। ওদি আঁলাই। আঁত্তু ফিট ভাড়া, ফেট ভাড়া, গাড়ি ভাড়া, আঁই 1000 টিঁয়া আঁর কুলাইবো না? হদিন তো আঁইও খিয়াল ন গরি। তোর বাফ উগ্গুয়া মরত ফোয়া অইয়েরে উগ্গুয়া খিয়াল ন গরে। বাফ আইস্যে, উসার গইয্যে। টিঁয়া দিয়ন না? অ দিলাম। কেনে? অ বড় ভাইয়ে লয়, ছোঁড়ো ভাইয়ে ন লয়। ন লইবো ইতে। আঁই জানি দে ন, ইতে আঁরার হাইন ন গরিবো, জনাজত ন ফরিবো ইতে। তে মায়ে বুঝাই দিয়ে, হদে ইতে এক্কান হতা হয়, বুঝি চঅ না ইয়ান। ইন হইয়ে। হইয়ে দে, বাফে হদ্দে, আল্লাহ, ইতে তো বেশি বিড়ি নঅলা ফোয়া, চেয়ারম্যান অইবো আল্লাহ। এনকে বুঝে, বুঝে নে ন বুঝে? তদ্রুপ মেসাল। মাইয়াফোয়া অউরত দিবার আগত্তু ফালিবো হনে? বাফে। বাফ ন তাইলে ভাইয়ে। অউরত দিলে হনে? জামাইয়ে। থাইবো হডে? জামাইর ঘরত। আল্লাহ নিয়ম বান্ধি রাইক্যে, لينفق ذو سعة من سعته ومن قدر عليه رزقه فلينفق مما آتاه الله। খোরাকর দায়িত্ব জামাইর উঅরে। أسكنوهن من حيث سكنتم। তুঁই যেডে থাকো, ঘর দিয়েরে মাইয়াফোয়ারে উরাইবা। ফিট ভাড়া নাই মাইয়াফোয়ার, ফেট ভাড়া নাই। ফোয়া আছে, মার সেবা গরিবল্লা আল্লাহ অর্ডার দিয়ে। এদিন 4 লাখত্তু ফুরাইয়া ফইসা দরকার নাই, তো অর্ধক দেদ্দে অইলে বেশি নঅর নে? আতিক্কা অঘটন ঘটি, হনিক্কা বাফও জামাইও ছাড়ি ফেলাইয়ে, বাফও মরি গিয়ে, ভাইও ন চার, তইলে হাতগানা ফইসা ন লাইবো নে? যেন্দিলা ফইসা ফেঁজর লই যাই, আতিক্কা লাইলিকা হই এন্দিলা দেদ্দে। হক হিসাবে দরকার অইলে মরতফোয়ারে কি দিয়া ফইত্তো? মরতফোয়াত্তু নিজর খরচাও, বউঅর খরচাও, নিজর ঘর ভাড়া, বউঅর ঘর ভাড়া, সব কুছ ইবার দায়িত্ব। ইবারে ডাবল ন, রিডাবল দিয়া ন ফইত্তো নে? হদে হুজুর, ইন তো আঁরাও খিয়াল ন গরি। আল্লাহ খিয়াল গরে। আগে এব্বে ন দিতো, মিলাদ দিয়া দি নাই। হযরত জাবের রাদিয়াল্লাহু তাআলা আনহুর উগ্গুয়া লম্বা হাদিস শরীফ আছে। সাদ ইবনে রবি উগ্গুয়া সাহাবি, ইবার উগ্গুয়া বউ আল্লাহর নবীর দরবারত আইস্যে, দুয়া মাইয়াফোয়া লই আইস্যে। جاءت امرأة سعد بن الربيع إلى رسول الله بابنتيها من سعد। সাদর বইত্যা দুয়া মাইয়াফোয়া লই আইস্যে। হুজুররে হদ্দে, يا رسول الله، هاتان ابنتا سعد، قتل أبوهما معك يوم أحد شهيدا। ইতারা মাইয়া দুনুয়ার বাফ সাদ ইবনে রবি অনর সঙ্গে উহুদর ময়দানত যুদ্ধ গইল্যে দে শহীদ অই গিয়ে। এহন ইবার চাচা আছে, عمهما أخذ مالهما, মাল যিন আছে বেক্কিন চাচায়ে লই ফেলাইয়ে। আঁরেও কিচ্ছু ন দে, মাইয়াফোয়াইন্তরেও কিচ্ছু ন দে। لا تنكحان إلا ولها مال, মাল-টাল কিচ্ছু ন তাইলে এতিম ফোয়া, হনিক্কা ইবারে ফুক্কা মারিও ন চায়, আঁই বিয়া দি ন ফারির, হ্যাঁ? বেশি সমস্যা অইয়ে, কেন গইত্তাম হইদ্দেরি। ইসলামী হুকুম নাজেল ন অয় মিরাসর বাবতে। আগর নিয়মে চলে, মিরাস ন দে। নবীয়ে ফরমাদ্দে, অপেক্ষা গরো ও সাদর বিবি, يقضي الله في ذلك। আল্লায় সিদ্ধান্ত দিবো। এডে হতা চলের দিন আল্লাহ জানে তো, ইবারে এহন বলে। يوصيكم الله في أولادكم للذكر مثل حظ الأنثيين، وإن كن نساء فوق اثنتين فلهن ثلثا ما ترك، وإن كانت واحدة فلها النصف। মরতফোয়া মাইয়াফোয়া দুনু ডইল্যা মাইয়া তাইলে আল্লায় তাকিদি নসিহত গরেদ্দে, মাইয়াফোয়া দুয়ায় যেদিন ফায় উগ্গুয়া মরতফোয়ারে এদিন হিসাবে বারাক গরি দিবা। মরতফোয়া নাই, এক হেজা মাইয়াফোয়া, দুয়া অইতে উঅর মিক্কা অইলে, মালর কুল মালরে তিন বারাক গরি দুই বারাক দি ফেলাইবা মাইয়াফোয়াইন্তরে। উগ্গুয়া মাইয়াফোয়া আছে মরতফোয়া এরাইন অইলে কুল মালর অর্ধেক ফাইবো। ইসলামে হইয়ে দে মিরাসর হতা। ইসলামর আগে এব্বে ন দিতো দে। জুলুম গইত্তো দে তো সুরা লিয়ে দে ইসলামে। হদে ইন বেক্কিন গম লাগে হুজুর, ফর্দাত তাইতে হদ্দে ইয়ন সই ন ফারির দে। ঠিক হে, ফর্দাত তাইতে হদ্দে ইয়ন তোঁয়ার লাফল্লা হদে। দাম বাড়াইয়ে দে না হমাইয়ে দে? যে হনো জিনিস, দামি জিনিস ভুতরে নে বাআরে? বাআরে। নারিকল হডে? কিয়র ভুতরে? মালার ভুতরে, মালা হডে, সিলকার ভুতরে রাইক্কে হডে, এব্বে উঅরে, ফারি ন ফাইল্লে জুনা ফরে দে, লই ন ফারে ফান গইজ্জে দে। না, নারিলেকো কুফরিদি সিলকা ভি উন কি গালিজ, جو کوئی شے غارساں ہے لینے میں غارساں کیا۔ নারিলরে হইদ্দে সাইডত বেড়াই দি, উঅরে রাইক্কি। দামি দে। অঁচ্চা জিনিস লামাত। ডুঁইর গুলা হডে? উঅরে। ডুঁইর গুলা 1 কেজি কি দর? বেচে না? বেচে নি কেরে? বেচা কিনা নাই দে জিনিস বাআরে ফাক্কায়। দামি জিনিস ভুতরে থাকে। মাইয়াফোয়ারে দামি বানাইবার লাই আল্লাহ পর্দাত থাইতো। আল্লাহ সুবহানাহু ওয়া তাআলা সহি ইসলাম বুঝি হুকুম মানিবার লাই বেক্কুনরে তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين.